ދައުއްކޮބެ ކިހިނެއްތޯ؟ ދޮންކޮއެއް ނޫން. އަޅުގަނޑަށް ކިޔަނީ ދޮންކޮއްކޮ. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔަށް ލިބުނު 11 ދަރިންގެ ތެރެއިން އަޅުގަނޑު މީ އެންމެ ހަގު މީހާ. އެންމެ ދޮން މީހާ. ހުރިހާ އެންމެންނަށްވުރެ ދޮނީ އަޅުގަނޑު. އެންމެންވެސް ކިޔާނީ އަޅުގަނޑަށް ކޮއްކޮ. ދެން އެ ކޮއްކޮތަކުގެ ތެރެއިން ކާކުކަން ބަޔާން ކުރަން ވެގެން ކިޔަން ފެށި އެއްޗެއް ދޮންކޮއްކޮ އެއީ. ދެން މާ ފަހަކުން މާލޭ މީހުން ކިޔަން ފެށި އެއްޗެއް ދޮހޮއްކޮ މީ. ނާފަރު ދޮހޮއްކޮ. އެއީ ކުރިން ކިޔާ އެއްޗެއް ނޫން. ދޮންކޮއްކޮ މިހާރުގެ ލަވަތައް އަޑުއައްސަވަންތަ؟ އިވޭނެއްނު. ކިހިނެއް ނާހާ އުޅޭނީ؟ އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ވެސް މިހާރުގެ ޅެންވެރިކަން ކަމަކު ނުދޭ. މިހާރު މިސާލަކަށް އަޅުގަނޑު ކިޔާފަ އޮންނާނެ، ލަފިސާރި މަގޭ ރަންކޮޅާ، މަފިސާރި ތެދެއް ބުނަންހޭ، އަފިލާ ގަސްގަހުގެ ކުރިއަށް، ކަފިހި ބޮލި މަސްލާ ދުވާތީއޭ، ނަނާ ހުވަފެން ދުށީމޭ. މި ކިހާ ރީތި ޅެމެއްތޯ؟ މިހާރު މިހުންނަނީ ކޮންކަހަލަ ޅެންތަކެއް؟ އިއްޔެވެސް އަޑުއެހިން ލަވައެއްގަ ކިޔާތީ، މަގޭ ކަނބުލޮ ފަތުން ދުވީ، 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 ކުރަނި ފޭބީ، އެނބުރި، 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 ބޮޑީ ތަދުވީ، ކަލާ ފެނި ފަހަތުން ދުވީ. މީ ލަވަ. އެ؟ މިހާރުގެ ހަމަ އެއްވެސް ލަވައެއް ކަމު ނުދަނީތަ؟ މިހާރުގެ ލަވަތަކުން މި ދޭތެރެއަކުން އިވުނު އެ ސީރީނުގެ ލަވަ ނިކަން ރީތި. އެއީ ކޮން ސީރީނެއްތޯ؟ އެ ސީރީނު އޮންނާނެ ކިޔާފަ، I'm in love with the shape of you. I'm in love with your body. އޫވާ، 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 އޫވާ. އެޑް ޝީރަން ދެއްތޯ؟ އާ، އެ ޝީރަން. މިކަހަލަ ލަވައެއް ކިޔާލަން ނިކަން އެސްއެސްޓީވީން އަރާލާނަމޭ އެބަ ހިތަށް އަރާ.